네, 안녕하십니까. 베스캠프입니다. 안녕하시죠. 지금 보고 있는 곳 전남 해창만입니다. 2019년 5월 18일 19일 제주도에 200mm, 전라남도 해안가에 100mm, 강풍, 초강풍 부는 그래도 배스낚시 갔습니다. 지금 보시면 아시겠지만 논과 길이 경계가 이미 사라졌고요. 비는 계속 내리고 있고 저희 우비 입고 있습니다. 너무 춥고 그래도 배스낚시 하겠다고 일단 갔습니다. 비가 지금이 멈춘 상태가 아니고 계속 내리고 있는 상황이고요. 잠깐 내렸다 안 내렸다 이런 상태입니다. 보시면 아시겠지만 진입로에 조그만 다리들 전부 물이 찼고요. 넘치는 상황입니다. 물은 굉장히 차갑고 찬비가 내려가지고요. 전남공 해창만이고요. 이렇게 건너가는 모습. 원래는 이제 요 조그만 다리가 드러나는 곳이죠. 그런데 이미 물이 넘치고 있었습니다. 네, 같이 갔던 회원입니다. 뭐예요 여기서? 네? 비 오는데 뭐해? 낚시예요. 어? 낚시예요. 비 오는데 무슨 낚시를? 어? 원래 비 오는 날에 낚시해야지만 아닙니까? 그건 그렇죠. 언제부터 언제까지 하고 있는 거지? 어제 새벽 토요일. 4시 반부터 토요일부터? 토요일부터 지금 일요일 몇 시지? 일요일 10시까지 낚시 중입니다. 비는 얼마? 계속 비 왔죠 지금. 지금 추워요. 여기는 어디? 여기는 해창만. 하늘은 지금 뭐가 내려? 비. 비요. 빨리 올라가요. 네, 비바람이 지금 잠깐 멈춘 상태고요. 비 옷도 별 의미가 없었습니다. 이미 다 젖어 있는 상태고요. 워낙 강한 바람에 비가 섞여서 내리는 거기 때문에 그래도 배스는 물어줍니다. 하늘 보이시죠? 물살 보이시고 바람 보이시죠? 지금 비가 내리고 있습니다. 걸렸어요? 감았어? 이렇게 쭉 당겨. 네, 바람 소리 들리시죠? 그렇지. 이 옷자면 대박인 거야 이제 옷자면. 감으면서 앞으로 가도 되잖아. 이게 계속 뒤로 오는 거야 이게. 어? 에헤이. 네, 저 흔들리는 물살에서 타버터를 물어줬고요. 바람이 잠깐 멈췄을 때 아주 강렬하게 반응을 했습니다. 3연타, 4연타 지금 나오고 있는 상황이고요. 개구리풀도 이제 점점 늘어나고 멀리 좀 무거운 타버터 장타해서 액션 주면은 바로바로 물었습니다. 이 자리에서도 4연타 베스 물어준 상황이고요. 바람만 멈춰도 타버터 액션이 나오기 때문에 바로바로 반응을 하는 상황입니다. 근데 이러다가 요런 게 한 10분 정도 잠깐 멈췄다가 또다시 비가 쏟아지면서 바람이 또 시작되고 끝없는 반복이었습니다. 이틀 동안. 지금 보고 있는 거는 아이언 마우스입니다. 이마가츠. 많이들 사용하시죠. 스틱인데 끝에 이제 쇠가 달려있죠. 2개가. 그래서 아주 강한 물하고의 묘한 음이 발생하는 거의 장타 스틱 중에는 최고라고 생각하시면 아마 될 듯 싶습니다. 이 자리에서 지금 같은 자리에서 4연타 나왔고요. 그러니까 다들 타버터에 반응을 하기 때문에 못 가져오신 분들도 계시지만 가져온 분들은 거의 타버터로 다 잡았습니다. 2자릿수 잡으신 분들도 계시고 비바람 때문에 촬영도 힘들었지만 어쨌든 그 속에서 타버터에 모두 반응을 했습니다. 비바람 속에서도 베스의 먹이 사냥을 쉬지 않았고요. 4자 후반 48 정도 됐습니다. 이건 아까 놓쳤던 곳에 드랙이 너무 많이 풀려있네. 역시 드랙. 다시 던져가지고 타버터에 반응했던 곳을 그대로 던졌는데 텍사스에 같은 베스인지는 모르겠지만 나와줬습니다. 비옷 보이시죠? 그죠? 이틀 동안 저 비옷을 입고 전부 다 낚시를 했습니다. 타버터에 나오는 사이즈들도 보통 한 요 정도 됐습니다. 4자들. 정말 모두 고생 많이 했고요. 장화에 물 들어가고 비옷에 안에 이미 젖어서 쉰 냄새 어마어마하게 났던 이틀간의 해창만 낚시였습니다. 저는 베스캠프입니다.